해주세요. 그 다음 저기 예당 저기를 눌러주세요. 화면을 한번 터치하시면은 저기 오른쪽 위에 공유 버튼이 나오는데 공유 버튼 눌러주세요. 그리고 링크 복사를 눌러주시면 됩니다. 그러면 복사 완료라고 뜨고요. 그 다음 네이버로 들어가주세요. 네이버에 영어로 SA를 치시면은 위 저게 나오는데 안 나오시는 분들은 저걸 쭉 써주세요. 전 저거 터치해줄게요. 저 검색창을 꾹 누르시면은 붙여넣기가 나오는데 붙여넣기를 눌러주세요. 그러면 이렇게 영상이 나오는데 저 초록색 다운로드를 누르지 마시고